Hare Krishna, Hare Ram, Olai Bhakate Hari Naam. Hare Krishna, Hare Ram, Olai Bhakate Hari Naam. Hare Krishna, Hare Ram, Ramo Hari Prabhu Krishna Aniranjana. হভাহদ এবে আমি কর নমস্কার, এ ভক্তি রখর পদ আমি অকরিব প্র কামরূপ রাজ্য নরকাসুর নামে রজা ও আসিল একজন মহাপরা ক্রমী রজা ও জানে হর্ব মতে থাকে রাজাই ও করি রঙ্গমন একদিনা মৃগয়াল এ করি লাগ কাহুর মহারাই অনিলাচল পাহাড়ে রজা যায় অকলে অকলে রজা যায় পাহাড়ে রাজা যায়।
আছি নরকে, অসলি গইলা পাহাড়ে। চলি গইলা পাহাড়ে ঘোড়া দুটি নরকে, চলি গইলা পাহাড়ে। অবায়ুর বেগে পন্থে আছে যায়, অকলে অকলে রজা যায়। রাখি এক বিখর তলে ঘোড়া গোত বান্ধি দলে, রাখি এক বিখর তলে ঘোড়া গোত বান্ধি দলে, রাখি এক বিখর তলে ঘোড়া গোত বান্ধি দলে, রাখি এক ধনু হর হাতে তুলিল, অকলে অকলে রজা যায়। ও পাহাড়র মাজত রজাই আনন্দ মনত, পাহাড়র মাজত রজাই আনন্দ মনত, মৃগ মারি আছে রজাই পাহাড়র মাজত, মৃগ মারি আছে রজাই পাহাড়র মাজত, অন্থ কণ্ঠ ফুকায় রজার ও পানির পিয়া, রজাই চারিও ফালে চাই দেখে ও নিজরা আছে পাই হে পাপ লাই খাই, হিতল জল পাই হে পাপ লাই খাই, পুনর তীরত উঠে যায় হাতর পিনে রজাই আঙঠি হাত তনে দেখি, হাত আঙঠি হাত তনে দেখি, হাত আঙঠি হাত তনে দেখি, হাত আঙঠি হাত তনে দেখি, আসরি ধরে রাজা রাজা।
দেখি রাজা আসরিত হইয়া, সামনে দেখি রাজা আসরিত হইয়া, নিজ রাত পড়া বলি বলতে ভাবিলা, এই নিজ রাত পড়া বলি বলতে ভাবিলা, আর আছে বেছে রাজা গই ও নিজ রাত না ভিলা, আর ঠিক সেই সময়তেই ও বুড়িয়ে ক আহি থাকা দেখা পাইলা, ও বুড়িয়ে ক আহি থাকা দেখা পাইলা, ও ঠুকুর বুকুর করে বুড়ি হাতত লাখুতি ধরি, ঠুকুর বুকুর করে বুড়ি হাতত লাখুতি ধরি, শুনা কও মই ঐ অনুমানে তোমাৰ কিবা ও হেৰুৱা যেন পাই, এই কথা শুনি ৰজাই কয় বুঢ়ীৰ আগত, হে বুঢ়ী আই আঙুঠি হেৰাল মোৰ, আঙুঠি হেৰাল মোৰ, এই বুঢ়ী বোলে বোপা তুমি চিন্তা নকো, আঙুঠিটো পাবা তুমি, আঙুঠিটো পাবা তুমি, এই হৰ এপাত মাৰি দিয়া সেই নিজৰ জলত, আঙুঠিটো পাবা তুমি, আঙুঠিটো পাবা তুমি, ও বুঢ়ীৰ কথা শুনি ৰজাই হৰ প্ৰহাৰিলা, গৈ হৰ জল পৰিলা, নিমিষতে গৈ হৰ জল পৰিলা, আৰু আছে বেছে ৰজা গৈ ও নিজৰ ৰত্না, ও হৰৰ মুখত আঙুঠিটো ঐ আঙুঠি দেখি ৰজা আচৰিত হইলা, বুঢ়ীক চাই নম্ৰ সুৰে, বুঢ়ীক চাই নম্ৰ সুৰে, ও ৰজাই বোলে কোন তুমি, ও মহা অন্ত Oh,
রজার কথা শুনি বুড়ি ও মৌন হই রইলা। এ বুড়ি গুছি সুন্দরী ও সুন্দর যুবতী হই রজার আগে গইলা, আদি অন্ত যত কথা আদি অন্ত যত কথা ও যুবতীয়ে বলে শুনা মোর পরিচয়। নীলাচল পাহাড়ে আছো জানিবা নিশ্চয়, শুনা তুমি কামাখ্যা দেবী মোর নাম, তোমার আগত কলো মই সত্য বিবরণ, তোমার আগত কলো মই সত্য বিবরণ। শুনা এদিনাখন দক্ষ ৰজাই শিৱ আৰু সতীক নিমন্ত্ৰণ নিদিয়াকৈ যজ্ঞ পাতিছিল, আৰু বিনা নিমন্ত্ৰণে সতী যেতিয়া দক্ষৰ যজ্ঞত উপস্থিত হৈছিল তেতিয়া দক্ষ ৰজাই সতীৰ আগত শিৱৰ নিন্দা কৰিছিল। ঐ স্বামী নিন্দা হতিয়ে হয় জন পারেরা, আত্ম হত্যা করিম বলি জানতে ভাবেরা, ওই আত্ম হত্যা করো বলি আর দক্ষর যজ্ঞত হতিয়ে ওই অগ্নি জাপ এই কথা সারু ফালে ও এই কথা সারু ফালে ও এই কথা মহাদেবর কানত পড়িলা, তেতিক্ষণে যজ্ঞৰ স্থলীত উপস্থিত হইলা। আৰু সতীৰ দেহা সদা শিৱে কান্ধ তুলি অনাই বনাই মহাদেৱে ঐ অনাই বনাই মহাদেৱে ঐ অন্তৰ্যামী নাৰায়ণে সকলো জানিলা, এই চক্ৰ মাৰি সতী দেহা লাগিলা, চক্ৰ মাৰি সতীৰ দেহা লাগিলা। আৰু যি ঠাইত সতীৰ দেহৰ অঙ্গ পৰি ও একোখনকৈ তীৰ্থস্থান একোখনকৈ তীৰ্থস্থান, আৰু ৰজা
ও গুপ্ত অঙ্গ গুপ্ত পরে এই নীলাচল পাহাড়ে পাহাড়ের মাজত আছো কোনই জানা তোমার আগত মই এই কথা শুনি নরকর আনন্দিত মন কামাখ্যাক পাবলৈ কামাখ্যাক পাবলৈ ও বকুল ভোল কামাখ্যার কারণে অখর বিয়াকুল কথা শুনি কামাখ্যা আচৰিত হইলা ও ঠিক আছে এ বুদ্ধি কৰি নৰক বুদ্ধি কৰি নৰক কামৰূপৰ অধিপতি নীলাচল পাহাড়ত তলর পরা উপরলৈ নিখার ভিতরতে খতখতি বান্ধিলে নিখার ভিতরতে খতখতি বান্ধিলে তেওঁক স্বামি করি মই বরণ পূর্বতে করি আসু কথা নাই তোমাকে বরিম স্বামী তোমাকে বরিম স্বামী সামান্য কথাটো মই নোৱাৰিম এই কথা শুনি নরকে কই গর্ব করি আজি রাতি খতখতি মই আজি রাতি খতখতি মই ও এহি বুলি নরকে গৃহে চলি গইলা এহি বুলি নরকে গৃহে চলি গইলা
কনক সাই কইলে লাগিলা ও বনুয়া কনক সাই কইলে লাগিলা বনুয়াগন আজি নিখার ভিতরত এই নীলাচল পাহাড়ত তলৰ পৰা ওপৰলৈ উঠি যোৱা খটখটি বান্ধি দিব লাগে এয়া মহাৰাজ নৰকাসুৰৰ আদেশ আদেশ পাই বনোৱাই যাই শীঘ্ৰ কৰি সকলোৱে কামত যায় সকলোৱে কামত যায় অ ভায়াত আজি পাল পৰিছে বল সন্ধিয়া পৰত নীলাচল পাহাৰত সন্ধিয়া পৰত নীলাচল পাহাৰত এই বিধি কি কৰিছা বল হোৱা নাই হবে উকাম ধরে যা প্রকাণ্ড প্রকাণ্ড শিল দাঙিয়ানি প্রকাণ্ড প্রকাণ্ড শিল দাঙিয়ানি খটখটি বান্ধিলে যায় খটখটি বান্ধিলে খটখটি বান্ধিলা এতি দুটি কৰি খটখটি বান্ধিলা দূৰে থাকি কামাখ্যাই সকলো দেখিলা দূৰে থাকি কামাখ্যাই সকলো দেখিলা কামাখ্যাই দেখে ই কি আচৰিত কথা বনুৱাৰ লগতে ৰজায়ো কাম কৰে বনুৱাৰ লগতে বনুৱাৰ লগতে ৰজায়ো কাম কৰে বনুৱাৰ লগতে ৰজায়ো কাম কৰে আনন্দ ৰহি মানা আনন্দ ৰহি বন্ধার কাম প্রায় শেষেই হইলা তাকো ঋষি কামাখ্যার মহাভয় ভইলা প্রভু এতিয়া মোক উপায় দিয়া প্রভু এতিয়া মোক উপায় দিয়া ও কাণ্ড ঋষি কামাখ্যা মহাভয় ভইলা এই মায়ার কুকুরা এক মায়ার কুকুরা এক অয়ুরি যাই অয়ুরি যাই অয়ুরি যাই দেবীর হাতর পরা পক্ষী আয়ু
अयुरी गुसी जा তথাপিতো মনতে হাহ কৰি কয় অ নৰকক চাই পাছে নৰকক চাই পাছে ও হাৰিলা হাৰিলা তুমি কামৰূপৰে নিৰপতি ৰাতিপুৱাৰ পাহাৰত নহলা খটখটি ও কামৰূপৰ ৰাই কি কৰাই উপায় ও কামৰূপৰ ৰাই কি কৰাই উপায় তোমাৰ লগত বিয়া নহয় জানিবা নিশ্চয় তোমাৰ লগত বিয়া নহয় জানিবা নিশ্চয় আৰু হে নজানি ৰজা তুমি এৰা ৰজা অ চিন্তা কৰি এ বিয়াৰ প্ৰস্তাৱ উঠাই তুমি অ বিয়াৰ প্ৰস্তাৱ উঠাই তুমি কি কলা কামাখ্য অ ৰাতি নোপুৱাওতেই বুদ্ধি কৰি তুমি মোক চলনা কৰিলা কামাখ্যাৰ কথা সেইদিনাৰ পৰা নৰকৰ গোটেই নাৰী জাতিটোৰ ওপৰত ঘৃণা উপজিছিল সেইদিনাৰ পৰা তাৰ দিনে দিনে বাঢ়ে অত্যাচাৰ
নাকবন্দি করি আনে নাই গানা ও পূর্ব নাকবন্দি করি আনে নাই গানা হরজা করি রাখে কত ভমার সঙ্গে কৃষ্ণ গোখায় নরকর রাইজ রথ ব্রহ্মপুত্রর পারত রথ রাখিলে কহরি যে ঠাইত প্রভুর ঘোড়া হয়েছিল ক্লান্ত সেই ঠাইর নাম হল অশ্বক্লান্ত সেই ঠাইর নাম হল অশ্বক্লান্ত ওই অশ্বক্লান্তর জন্মর কথা ইমানতে এই নরকাসুরর জন্মর কথা নরকাসুরর জন্মর কথা সত্যর যুগত প্রহ্লাদর পিতৃ হিরণ্যকশ্যপ কি করেছিল জানা বসুমতির দুঃখ দেখি ও প্রভু নারায় এ বরাহ রূপে হিরণ্যকশ্যপর ও বরাহে বসুমতিক আনিলাই উদ্ধারি বসুমতির সংগ্রে ক্রিয়া বসুমতির সংগ্রে ক্রিয়া আর বরাহে বসুমতিক করিলা সিংহা কান্দি কান্দি বসুমতি
চলা সময়ত তুমি মুখ করিলা সিঙ্গার, তোমার ঔরখে মোর গর্ভত ফইলা পুত্র সংসার। আরে প্রভু, রজস্বলা সময়ত যদি কোনোবা নারী গর্ভবতী হয়, রজস্বলা সময়ত যদি কোনোবা নারী গর্ভবতী হয়, তেনেহলে সেই পুত্র প্রভু মহা অত্যাচারী হয়। যিহেতু দুষ্টক দমন তুমি এই করিবা, যিহেতু দুষ্টক দমন তুমি এই করিবা, অত্যাচারী হলেও মোর পুত্রক তুমি বর্ণ করিবা। কি কলা বসুমতি, এ বসুমতির কথার প্রভুই অমৌন হই রইলা। বসুমতিক চাই পাছে শুনা বসুমতি, ও তোমার আদেশ নাপালে মই নামারো পুত্র, সত্য করি কলো মই, সত্য করি কলো মই, আর অনন্তরে সত্যর যুগ পার হই দাপর যুগ আহি পাছে, দাপর যুগ আহি পাছে, এই যুদ্ধত আহে সত্য ভমা কৃষ্ণর লগত, উপস্থিত হল যাই, উপস্থিত হল যাই, আর এইফালে যুদ্ধ দহা বলে কৃষ্ণ নরকে জানিলা, অস্ত্র শস্ত্র লই নরক, অস্ত্র শস্ত্র লই নরক, জয় মহারাজ নরকাসুরর, জয় মহারাজ নরকাসুরর, জয় মহারাজ নরকাসুরর, জয় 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 মহারাজ নরকাসুর জয়, জয় মহারাজ নরকাসুর জয়, চক্র প্রহার করে কৃষ্ণ নরকাসুর সত্য ভমা। ও সত্য ভমার আদেশ পাই প্রভু শ্রী হরি, খেদি
ঠাকুরা মাঝে গড়া ধরে চিত মরিল পুত্র মোর হেই হেতু তুষ্ট হই তাক মই দিলু এতিবর হেই দিনা পৃথিবীত দীপম্বিত হব পুত্র নামর সকলোয়ে বন্তি জ্বলাই দিব হরি তোমার শরণে